เดือนพฤศจิกายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนยี่เหนือ แฮม 1 ค่ำ เดือนยี่เหนือ แฮม 1 ค่ำ พร่ำว่าเป๋นวันปุ๊ด ก๋างสัปดาห์ เป๋นสัปดาห์ตี้สองของเดือนพฤศจิกายน เดือนพฤศจิกายนนี่มีอยู่ 30 วัน แล้วก็เป๋นเดือนตี้ 11 ของปี๋ เป๋นเดือนตี้ 11 ของปี๋ ปี๋นึ่งก็มีอยู่ 12 เดือน ค้างแถมเดือนป๋ายก็จะหมดแล้ว ญาติโยมตังหลาย ค้างแถมเดือนป๋ายนี่หมดละ ปี๋ 2565 ขณะนี้เวลาตี 5 กับ 13 นาที รายก๋านนี้มีจื้อรายก๋านว่าเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนต้านตังหลายในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เว้นวันอาทิตย์ วันก๋าน แล้วก็วันศุกร์วันเสาร์ เว้น 4 วัน มาจัด 3 วัน วันนี้ก็มาปะกับญาติโยมเหมือนเดิม ในรายก๋านธรรมะสาระยามเจ๊า ต่อจากรายก๋านเมื่อตะกี้จบไป ตี 3 เถิงตี 5 โดยต้านชัยวัฒน์ นาคเสโน ต๋ามผังรายก๋านปกติแล้วก็จะเป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน แต่เนื่องจากว่า 2-3 วันตี้ผ่านมานั้น กิจกรรมก๋านงานพระศาสนา ศาสนกิจก็มีมากมาย นักเตสน์นี่ก็ล้วนแล้วแต่ใจ๊เสียงตังนั้น ตั้งธรรมหลวงพ่อง เตสน์ธรรมอานิสงส์พระตี้พ่อง ตะวานี่ก็คงจะวันค่ำ ภารกิจ ก็ต้านก็บ่สะดวกตี้จะจัดรายก๋าน อาตมาภาพก็นิมนต์ต้านชัยวัฒน์ดำเนินรายก๋านแตน จบไปเมื่อตะกี้ สำหรับเวลานี้อาตมาภาพเป๋นผู้รับผิดชอบเวลา ก็มาดำเนินรายก๋านหื้อศรัทธาญาติโยมตังหลายได้ฮับฟัง วันนี้จะอู้เถิงเรื่องอานิสงส์ก๋านฮักษาศีลเกิ่งวัน อานิสงส์ก๋านฮักษาศีลเกิ่งวันนะ ญาติโยมต้านตังหลาย แล้วก็มีอานิสงส์ก๋านฮักษาศีลตลอดชีวิต เป๋นจาใด เฮาก็ลองตั้งใจ๋ฟังกั๋น ดังต่อไปนี้ มนุษย์เฮากู้คนเกิดมา ต่างก็ปรารถนาความสุขตวยกั๋นหมด แต่เมื่อยังบ่ฮู้วิธีเข้าเถิงความสุข บ่ฮู้ว่าความสุขตี้แต๊จริงอยู่ตี้ไหน แม้เขาจะเดินทางไก๋ไปรอบโลก หรือว่ามีเงินมีทองเป๋นหมื่นล้านแสนล้าน สามารถขึ้นยานอวกาศออกไปนอกโลก ก็หาความสุขตี้แต๊จริงบ่ปะ ตี้สุดมาก็ต้องมาอยู่ในโลกนี้ หนีบ่ป๊นโลกธรรม มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญนินทา มีสุขแล้วก็มีตุ๊กข์ แต่สำหรับนักปราชญ์บัณฑิตผู้ฮู้ตังหลาย เปิ้นปบว่าความสุขตี้แต๊จริง อยู่ในก๋าย ยาววาหนาคืบกว้างศอก กว้างศอกยาววาหนาคืบ นั่นคือตั๋วเฮานี่ ญาติโยมสามารถเข้าเถิงด้วยก๋านทำใจ๋หื้อหยุดนิ่ง เหมือนเฮานอนกั๋นอยู่บ่าเดี่ยวนี้ เฮาก็สามารถน้อมจิตมาเจริญสมาธิภาวนา ตี้จะนำปาเฮาไปสู่ความสุขตี้แต๊จริง แล้วก็เป๋นวิถีตางตี้จะนำไปสู่ความบริสุทธิ์หลุดป๊น ฉะนั้นขอเจิญจวน ถ้าเฮามีโอกาส เฮามีจังหวะเวลา จะนั่งก็ได้ นอนก็ได้ หลับต๋าเจริญภาวนาธรรมเป๋นประจ๋ำ โดยวิธีก๋านตี้ปฏิบัตินั้น ก็หื้อทำใจ๋หื้อหยุดนิ่ง ถ้าใจ๋เฮากระสับกระส่ายไปมา เฮาก็จะต้องกำหนดบริกรรมขึ้นมา เฮาจะว่าพุทโธก็ได้ ปองหนอยุบหนอ ก็ว่าจะเอาสัมมาอรหัง ทีนี้เมื่อเฮาหยุดนิ่ง จิตใจ๋หยุดนิ่งแล้ว เฮาก็นึกเถิงคุณของศีล ศีลนี่จะแนบแน่น ญาติโยม จะเป๋นอธิศีล เป๋นศีลยิ่งกว่าศีลอื่นใด เพราะว่าเป๋นศีลตี้จะนำไปสู่ความบริสุทธิ์หลุดป๊นจากกิเลสอาสวะ เฮาจะเป๋นผู้ตี้อิ่มเอิบเบิกบาน อันนี้ญาติโยมเป๋นเครื่องยืนยันว่า ถ้าเฮามีศีลบริสุทธิ์แล้ว เฮาจะฮู้สึกอาจหาญอบอุ่นใจ๋ ปีติเป๋นสุข เหมือนว่าเฮามีความปลอดภัย มีเกราะแก้วคุ้มครองป้องกั๋น อานิสงส์แห่งก๋านฮักษาศีลนี่มีนัก ญาติโยม โดยย่อตี้เฮาจั่งได้ยิน เวลาพระเปิ้นหื้อศีลแล้ว เปิ้นก็จะสรุป อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ศีลตึงห้าเนี่ย ถ้าสมาทานฮักษาไว้ดีแล้ว ศีลจะเป๋นเหตุหื้อไปสู่สุคติโลกสวรรค์ จะทำหื้อเฮานั้นเป๋นผู้ตี้เถิงพร้อมด้วยโภคะสมบัติ เพราะศีลทำหื้อเฮาเข้าเถิงนิพพานสมบัติ ฉะนั้นศรัทธาสาธุชนหื้อหมั่นชำระศีลของตั๋วเก่าหื้อสะอาดหมดจด เฮายังอาบน้ำตึงวัน อาบน้ำเปื้อหื้อกายนั้นใสสะอาด มีกลิ่นหอม บ่เหม็นโอ่เหม็นสาบ ก๋านตี้เฮามาฮักษาศีลก็เหมือนก๋านชำระใจ๋ หื้อมันสะอาดหมดใส ศีลก็เลยเป๋นสิ่งสำคัญ เป๋นสิ่งจ๋ำเป๋น ตี้เฮาปรารถนาความสุข บ่ว่าโลกนี้โลกหน้า ตี้สุดมานั้นคือเข้าเถิงพระนิพพาน ศีลตี้ตั้งใจ๋ฮักษาไว้ดีแล้ว ต้านเปิ้นบอกว่า สีเลนะสุคะติงยันติ ศีลจะทำไปหื้อไปดี คือจะไปอยู่แห่งหนตำบลใด ตั๋วเก่าเฮาก็ฮู้สึกอุ่นใจ๋ปีติ ตี้ตั๋วเองอยู่ในศีลในธรรม บ่เบียดเบียนใผ บ่นำความเดือดร้อนมาสู่ใจ๋ บ่นำความเดือดร้อนมาสู่ใผ มีแต่นำความเป๋นสิริมงคลมาสู่ต๋นและสถานตี้นั้นๆ เมื่อละโลกไปแล้ว ก็ย่อมไปสู่สุคติโลกสวรรค์ เพราะอำนาจแห่งใจ๋ตี้มีความปีติเบิกบาน องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสรับรองไว้ว่า เมื่อจิตผ่องใสย่อมมีสุคติเป๋นตี้หวังได้ แถมอย่างนึ่งตี้เปิ้นบอกว่า สีเลนะโภคสัมปทา ศีลจะทำหื้อเฮาเถิงพร้อมโดยโภคสมบัติต่างๆ เมื่อตั้งใจ๋ฮักษาศีลไว้ดีแล้ว จะเป๋นเหตุหื้อความประพฤติของเฮาเรียบร้อย เมื่อความประพฤติเรียบร้อย ก็ส่งผลหื้อเฮาเป๋นคนตี้ฮักของคนตังหลาย สิ่งเหล่านี้ย่อมเป๋นเหตุนำมาซึ่งโภคทรัพย์ ทรัพย์ตี้มาก็จะเป๋นของเฮา มาแล้วมาตลอด บ่ได้มาแล้วก็จาก ประก๋านสุดท้าย เปิ้นบอกว่าศีลจะทำหื้อเฮาเข้าเถิงความสงบร่มเย็น เป๋นเหตุหื้อเข้าเถิงพระนิพพาน เพราะถ้าหากว่าฮักษาศีลได้บริสุทธิ์บริบูรณ์แล้วนี่ ศีลจะเป๋นบาทเบื้องต้นตี้จะทำหื้อเฮาทุกคน สามารถเจริญสมาธิภาวนาได้ก้าวหน้าและมั่นคงต๋ามหลักไตรสิกขา นั่นคือศีล สมาธิ และปัญญา อันนี้คือความสำรวมระมัดระวังฮักษาศีลประคับประคองหื้อสะอาดบริสุทธิ์อยู่ภายใน จิตใจ๋หยุดนิ่ง แล้วจะน้อมเข้ามาสู่ภายในต๋ามลำดับ ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย มีเรื่องจะเล่าประกอบ หื้อญาติโยมตังหลายได้ฟังในสมัยพุทธกาล มีฤๅษี 500 ต๋น บำเพ็ญต๋นภาวนาอยู่ในป่าหิมพานต์เป๋นเวลาตี้ยาวนาน ต่อมาฤๅษี 500 ต๋นนี่ จวนกั๋นออกจากป่า เปื้อจะเข้าไปในเมือง ขณะตี้เดินทางออกมานั้น ก็เดินทางได้เกิ่งตาง ฤๅษีตังหลายก็มานั่งพักอยู่ปื้นเก๊าไม้ หัวหน้าฤๅษีก็กึ๊ดในใจ๋ว่า ต้นไทรต้นใหญ่นี่ หันทีจะมีเตวดาผู้มีศักดิ์ใหญ่สิงสถิตอยู่แน่นอน หมู่เฮาจะดีใจ๋อย่างยิ่ง ถ้าหากเตวดาหาน้ำเย็นๆ มาหื้อหมู่ฤๅษีได้ดื่มกิ๋นกระหาย บ่กองหัวหน้าฤๅษีกึ๊ดจบแล้ว ความอัศจรรย์ก็บังเกิดขึ้น เตวดาก็บันดาลหื้อมีน้ำดื่ม ต้านฤๅษีกึ๊ดอยากได้อะหยังก็ได้ต๋ามใจ๋ปรารถนา หัวหน้าฤๅษีกึ๊ดว่า โอ้ เฮาผาถนาอันใด สิ่งนั้นก็เกิดขึ้นแก่เฮา สำเร็จแก่เฮา เตวดาต๋นนี้เป๋นผู้มีฤทธี ขณะตี้เฮาตั้งใจ๋อยากได้อันใดก็บันดาลหื้อเฮา บ่าเดี่ยวนี้เฮาใค่ปะเตวดา อยากพบอยากเจอเตวดาต๋นนี้ ถ้าหากเตวดามีจริงก็ขอหื้อปรากฏก๋ายออกมาหื้อหมู่เฮาได้หันกำ ทันใดนั้น เตวดาก็ปรากฏก๋ายอยู่ข้างต้นไทร มีรัศมีก๋ายสว่างเปล่งแจ้ง เหล่าฤๅษีตังหลายก็ถามเตวดาว่า ต้านเตวดา ต้านได้ทำบุญกุศลอะหยังเอาไว้ เป๋นจาใดเถิงได้มาเป๋นรุกขเตวดาฮักษาต้นไทรใหญ่ มีรัศมีก๋ายสว่างไสว ท่ามกลางทะเลทรายแห่งนี้เล่า เตวดาก็เกิดความละอาย ในกุศลตี้ตนทำ เพราะมันเป๋นเพียงความดีเล็กน้อย เลยบ่กล้าเอ่ย บ่กล้าบอก บ่ได้ทำอะหยังมากมาย ทำเพียงเล็กน้อยเต้าอั้น ฤๅษีตังหลายก็ซักถาม ถามนักเข้านักเข้า เตวดาก็จ๋ำเป๋นต้องเล่า เตวดาเล่าว่าตั๋วเก่าทำบุญอะหยังไว้ ก็เล่าว่าในสมัยเก่าก่อน ตั๋วต้านนี่เกิดเป๋นคนตุ๊กข์คนยาก หาเจ๊ากิ๋นค่ำ ต้องไปขอฮับจ้างทำงานตี้บ้านของอนาถปิณฑิกะเศรษฐี ทำหน้าตี้เซาะหลัวเซาะฟืน ต้านจะออกไปเก็บหลัวเก็บฟืนตั้งแต่เจ๊ามืด เจ๊าแจ้งก็ออกบ้านเข้าป่า แบกหลัวปิ๊กเข้าบ้านมาปอค่ำ อย่างอี้ตึงวัน ปิ๊กเข้ามาบางทีก็บ่าย บางทีก็ค่ำ ต่อมาวันนึ่งเป๋นวันศีลใหญ่ วันอุโบสถศีล ต้านอนาถปิณฑิกะเศรษฐีก็จวนกู้คนในบ้านสมาทานศีลกั๋นทุกคน บ่ว่าจะเป๋นลูกเป๋นหลานบริวารลูกน้อง ข้าทาสญิงจาย ตี้อาศัยอยู่ในก๋านปกครองของต้านอนาถปิณฑิกะเศรษฐีทุกคนตั้งใจ๋ดี ฮักษาศีลกั๋นหมดเลย เมื่อจายหนุ่มคนนี้ออกจากบ้านไปเซาะหลัวปิ๊กมาเถิงบ้าน แต่หันสำรับกับข้าวต่างๆ ตี้เขาจัดไว้ เอาไว้เฉพาะคนคนเดียว จายหนุ่มคนนี้ก็เกิดความสงสัยว่า โอ้ แม้ว่าจะหิว ก็อดบ่ได้ตี้จะถามแม่ครัวว่า